그리고 나랑 한번 자본 여자는 다른 남자하고 못 자거든. 아씨. 야, 잠시만요, 여러분. 이거 건전한 채널. 자, 오늘 해볼 것은 항마력이 필요한 순정만화 명장면 월드컵 32강전으로 갈 거고, 그럼 바로 시작해보도록 하겠습니다. 네, 자, 시작하는 것은 애무의 정, 야, 미친 거 아니야? 애무의 정, 오우, 쉣. 그리고 얘가 날 던져버린데, 이제 확실히 좀 더 무리인 건 얘죠. 확실히 문제될 건 아무것도 없는데, 왠지 이상한 생각이 들게 하는 거. 자, 이제 얘는 부모를 버리더라도, 아, 미안해. 뭐뭐해서 외출하는데 어머니가 빈혈을 일으켜서 아버지는 안 계시고 그랬어서 갑자기 사과해 하고선 여자를 기다리게 하다니, 그러고도 남자야? 부모를 버리더라도 여자를 기다리게 해서는 안 되는 거야. 아니, 어떻게 저런 말을 할 수가 있지? 미친놈인가? 아니, 부모를 버린다고? 무슨 패드립인가? 어떻게 저런 말을 할 수 있지? 난 필히 자르러 왔어. 다시는 이런 사람 내게 없어. 운명이냐? 야, 운명이야? 야, 그래도 이 둘 중에서 훨씬 더 너무한 건 얘죠. 어떻게 여자를 위해서 부모를 버려? 자, 이제는 킹 왕짱 완전 멋있어. 사실 사진 자체로는 이제 뭐 이해가 되긴 한데 대사가 아주 구리네요. 와, 굉장하다. 킹 왕짱 완전 멋있어. 얘는 얘도 미친놈인가? 눈빛만으로 가게 해준다라. 여러분, 이제 이거는 잼민이들 시청 주의하시고요. 네, 이상한 거 아닙니다. 이 채널은 건전한 채널이에요. 이 둘 중에서 이제 더 이상한 거 고르자면 얘죠. 너무 거지 같네요. 네, 얘가 내 깔이다. 이제부터 얘가 내 깔이다. 블랙 울프창에 깔에 걸맞는 대우를 해도록. 얘가 깔이라고 하는 것도 진짜 킹받는데, 블랙 울프짱? 와씨, 싫어하냐? 콘택트 렌즈. 아, 이제 만화 같은 거 보면 그런 사람들 있잖아요. 안경캐라서 이제 눈 안 보이는데 안경 벗잖아? 눈 개 예뻐 진짜. 너무 예쁜 그런 캐들 있죠. 낚시 이런 거 이제 만화 같은 거 보면 이제 자주 나오는데, 얘는 블랙 울프짱. 나의 귀여운 설탕 과자를 데리러 왔다. 뭐 이건 애칭이잖아요. 애칭 같은 거에 대한 뭐 허니킹, 뭐 꿀벌, 뭐 이런 다양한 표현들도 있으니까 설탕 과자 정도 뭐 봐주면 안 돼. 얜 애벌레인가? 이게 인간이야? 16팩 복근. 야, 허리도 몇 미터가 되는 거야 저 정도면? 와씨. 야, 잠깐, 이건 선택도 안, 이건 고민도 안 했던 그 말이 되냐? 화려한 쿵푸. 약간 겉멋 같은 느낌 들지만 만약에 저거 진짜 쿵푸라면 그래도 나쁘지 않게 하는 거네요. 바보의 뜻. 이 바보야. 바보가 무슨 뜻인지 알아? 바라볼수록 보고 싶은 사람. 아, 둘 중에서 확실히 더 오글거린 건 얘. 아까 전에 걔는 그냥 쿵푸라 생각하면 사실 뭐 문제될 게 없어요. 자, 이제 술은 맥주만 마셔. 난 밥은 오므라이스만 먹어. 변하는 건 무조건 싫어해. 나랑 사겨. 야, 얘가 나의 마음을 그대로 대변해주고 있네. 무슨 말 하고 싶은 거야? 나도 이해가 안 되는데. 됐고. 자, 이걸로 여드름은 키스마크로 변신. 저게 어떻게 되는 거야? 저거 가능해? 그것보다, 야, 여기 대성은 선생님이야?
와, 씨, 얘는 솔직히 무슨 뜻인지 잘 이해가 안 되기 때문에 얘로 가겠습니다. 그리고 나랑 한번 자본 여자는 다른 남자하고 못 자거든. 아씨. 야, 잠시만요, 여러분. 이거 건전한 채널 아시죠? 건전해요. 문제 없어요. 제 쪽은 야, 오지마. 그림체 없잖아. 그런 건 내 마음이지 뭐. 와, 야, 만화에 그림체가 없다는 이런 표현을 쓴다고. 와, 씨. 오. 야, 그래, 이거 너무 거지 같은데? 얘로 가겠습니다. 특등사수. 얘는 순척만 해. 그냥 뭐 스나이퍼로 쏘는 거 같고. 왜 10번밖에 안 해준 거야? 왜 뽀뽀를 10번밖에 안 해주는 거야? 나는 10번으로 참을 수 없어. 100번 해줘. 뭐 연인 사이에 이런 말 할 수도 있긴 한데 얘가 딱히 뭐 이상한 느낌 안 들기 때문에 그냥 얘로 가겠습니다. 머리에 붙어있는 감튀. 그럼 조심히 들어. 와, 뭐야. 됐으니까 가만히 있어봐. 설마 이상하게 감자튀김 머리에 붙어있어. 감자튀김이 어떻게 머리에 붙어있는 거지? 도대체 감튀를 어떻게 먹길래. 마치 약간 이런 느낌이잖아요. 약간 불에 쌀밥 묻어있는데 그걸 떼면서 쌀 얼굴에 붙어 있었어. 나중에 먹으려고 약간 그런 느낌이잖아요. 좋다고요? 저 여장 남자가 좋아요? 이 물고기를 봐. 암컷이게 수컷이게. 뭐지 모르겠어요. 암컷이든 수컷이든 맛있으면 그만 아닐까? 야, 이거 약간 이거 말도 안 되는데 이거 말이 안 되는데 된다. 이거 이해가 되는데? 얘, 얘 이해가 되는데 얘는 사실 있을 법하기 때문에 이게 말이 되냐? 야, 잠깐. 오, 야. 심장이 다이너마트가 터진 것처럼 너덜너덜하게 아프잖아. 사랑에 달콤하다고 한 들은 다 죽여버릴 거야. 와우. 역시. 이건 약간 이별 상황인 것 같지? 헤어진 거? 무서운 아이. 무서운 아이. 역시 대단한 사람. 아니, 뭐 이런 건 만화 같은 거 보면 이제 막, 역시, 무서워. 이런 거 있죠. 얘로 하겠습니다. 사실 둘 다 뭐 나쁘지 않은데 얘가 좀 더 너무하기 때문에. 오, 야. 그림체부터 좀 너무하지 않아요? 내 마음을 흔들어 놓은 이 말랑광이 난 너에게 반했단다. 아, 뭐 대사한테는 뭐 큰 문제가 없는데 그래도 그림체가 좀 별로네요. 나나미? 내가 네 팬? 이 거지 같은 놈. 얘 뭐 빨개 벗고 있냐? 와, 씨. 야, 잠깐. 이건 얘지? 베일군을 좋아해. 나랑 사귀어줘. 미안. 나 엄청 좋아하는 사람이 있거든. 누구? 나. 와, 씨. 겁나 오글거리네. 저거 나르시즘 아니냐? 와우. 나르시즘. 남자끼리라서 안 된다면 내가 여자가 되면 되잖아. 야, 미친 비엘이야? 와우. 뭐 성전환 수술이라도 하게 너? 와, 씨. 둘 중에 오글거리는 거 얘기하는데 얘가 좀 더 별로네요. 이제 슬슬 내 식사 시간을 가져올까? 저기 이건 먹음직스러운 아기 토끼군. 난 얘 늑대라네. 오케이. 요가 요가 키스. 저 포즈 어떻게 나오는 거야? 잠깐. 와우. 야, 잠깐. 아까 저거 너무 오글거리는데 이 대사 뭐야? 와우. 리버스 변발. 야, 앞머리는 겁나 그냥 단발 같은데 뒷머리 그냥 대머리네? 야, 이 머리 너무 심각하냐? 와우. 태호한 축하합니다. 지금 심정은 피로라는 니은 괜찮습니까? 아, 과로구나. 앞으로 예정은요? 오쿠치 사쿠야 씨. 지금 당장 하고 싶은 일은 뭔가요? 여러분, 이건 이상한 채는 아니에요. 이거 이상한 채는 아니에요. 얘는 이제 약간 오글거리는 건 없는데 얘는 이제 야. 이 새끼 고양이 저 말인가요?
와라. 귀여워해주지. 귀여워준 어디가 뭔데. 난 슬플 때 힙합을 줘. 슬픈데 힙합을 주는구나. 그래도 확실히 뭐 얘도 이상하게 한데 얘가 조금 더 오글거리니까 얘로 가겠습니다. 자, 이제 나머지 이제 다시 또 반복된 거니까 후딱후딱 넘어가겠습니다. 얘가 조금 더 이상해요. 훨씬 이상해요. 둘 다 아주 거지 같네 진짜. 내가 네 팬티가 되어줄 거랑 교미 예정. 약간 연예인 같은 거죠. 연예인. 연예인이 저 소리 했다 생각해보세요. 아, 둘 다 거지 같은데? 얘는 솔직히 확실히 욕구긴 한데 연예인이라고 생각을 하면 진짜 와, 근데 얘는 이 팬티 얘가 그래 좀 더 이상하지 않은가 싶은데요. 얘는 이거 뽀뽀 더 해달라 할 수 있어요. 사이끼리 그런 사람들도 있잖아요. 야, 이건 얘다 다이너마이트. 저거는 사람마다 이제 생각하는 거 다르니까 가능해요. 와, 씨. 와, 씨. 이 새끼. 야, 얘 진짜 킹받는다, 진짜. 야, 이거 진짜 신기해요. 암컷이든 수컷이든 맛있으면 그만 아닐까라니. 그래도 더 이상한 건 얘가 낫지 않을까? 뭐, 맛있으면 그만이란 말이 말이 되잖아요. 그죠? 야, 얘로 야, 얘로. 얘는 뭐, 그러시다 해. 얘는 그냥 패드립 수준이에요. 부모를 버린다니 여자를 위해서. 야, 이건 얘다. 깔이 뭔 상관이야. 식스텐 복근이 이런 쪽으로 가능하냐고. 음, 와, 씨, 둘 다 별론데. 어, 얘는 뭐 그렇다 쳐도 눈빛만으로 어떻게 가능해요? 안 될 것 같은데. 와, 확실히 더듬거리는 거가 애모의 종이라고 뭐 할 수도 있는데, 야, 이건 좀 너무 오버한 게 아닌가 싶어요. 야, 패드립 당장 버려. 부모를 왜 버려, 이 자식아. 네, 얘가 좀 더 너무합니다. 요가 키스 좀 그렇죠. 와, 씨, 이 둘 중에 그래도 훨씬 더 오글거려 더 이상한 거 얘로. 아까 전 거 좀 별로긴 했는데. 우와, 막상막하다. 부모를 버리냐 아니면 눈빛만으로 가게 하느냐. 네, 가게 하는가? 어, 얘가 더 재수없어. 얘가 눈빛만 어떻게 가? 말이 됩니까? 네, 이렇게 끝났고요. 랭킹 한번 봐볼까요? 야, 16팩 복근. 와, 인정합니다. 내가 네 팬티가 되어줄게. 여드름을 키스. 얘는 의외로 그래도 볼만 나쁘지 않았는데? 얘도 이 여자애만 좀 제외하면 나쁘지 않았고. 아, 제가 그래도 5위에 있네요. 나랑 한번 잡으면 얘가 내 깔이다. 새끼 고양이, 교미의 정, 킹왕짱 완전 멋있어. 얘는 그래도 가능하지 않은가? 네, 아무튼 오늘 이렇게 해서 오늘 영상 마치겠습니다. 구독, 좋아요, 알림 설정 원하시면 해주시고, 그럼 전 이만.